นะ สบายดีเด้อพี่น้องเด้อ มากินข้าวพี่น้องเอ้ย ยามมื้อแลง กินไผนะพี่น้อง กินบ่บอล ไข่ลูกนี่ บ่เข้าใจนะ เออ กินน่ะ กินเยอะๆ กินข้าว ก็กินเล่น ใหญ่โพด ว่าเราใหญ่กว่าเนาะ กินเล่นก็กินแล้ว ว้าว นี่แหละ เบิดห่อนี่ ลาบหมูนี่ ปิ้งไก่ ปิ้งปีกไก่ อยากกินซื่อๆ ว่ะ กินแต่ข้าวเลยลูกแม่ ยังกินแต่ข้าว โทรศัพท์ไม่น้อยเด้อพี่น้อง เด้อ เสียงดังเลยเด้อพี่น้อง เบิ่งหนัง เป็นใหญ่เนาะ ลูกใหญ่ค่ะ ลูกน้อยมาก แซ่บเนาะ ลูกบางอย่างเนาะ แซ่บ เอานั่งเนาะ หนาวมัน หนาวเนาะ แม่ประธานเล่นเล็กน้อยบัดนี้ กินข้าวแลงเนาะ กินแล้วแล้วกันแล้ว นี่ไปไปเนาะ บอกเขาคือใครเขาไม่มีบอก ร้อน กินน้ำปลาดีกว่า กินบ่ได้ทองไปเอามากินเนาะ นั่นน่ะบอกมัน กินบ่ทอง เอามากินแล้ว กินบ่ถามน่ะ กินหรือบ่กิน เออ คือกันผมก็หน่อย กินหลายก็อยู่ยาก กินพอดี อายุสองหน่วยมันก็อันนั้นนะ สบายดีพี่น้อง ข้อยก็มาส่งลูกแต่เช้าๆ พุ้น นักเรียนกำลังมาเลือกหมากโม อยากกินหมากโม หน่วย 5,000 เราขาย ตัวพี่ก็มานำแม่แต่เช้าพุ้น ซื้อหน่วย 5,000 ให้เพิ่นแบะผ่าครึ่งให้ แล้วก็แบ่งกันกับน้องเด้อพี่น้องเด้อ แดงอยู่บ่ล่ะ น้อย หักน้อยแดง น้อยแดง เราผ่าให้พร้อมเลยเนาะ ผ่าให้พร้อมเนาะ เออ กินข้าวกับน้องทองเมื่อคืนนี่ก็ จักสิให้อิหยังเบิ่งพี่น้อง นั่งกินข้าวซื่อๆ เนาะ เอามาต่อ เดี๋ยวมาส่งน้องบอลเลยพี่น้อง ต่อใส่กัน น้องบอลก็กินข้าวจี่ปาเต้ตอนเช้า ตอนเพลแม่สิมาฮับเอาไปกินข้าวนำ เพราะว่ามื้อนี้แม่จีดมาเด้พี่น้อง ไปตลาดมาแล้วซื้อปีกไก่ ตูดไก่พี่น้อง ปาเต้ให้อ้ายกับน้อง ขอถุงยางนำลาวอีกหน่อยลูก ขอถุงยางมาพี่ แม่สิแบ่งให้มะ เออ เอา จ่ายเงินเราแล้ว ได้แล้ว เออ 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 อันนี้ดิ อันนี้อยากให้เลย ทำลาว เอาแล้ว แบ่งครึ่งเลยเบิ่ง ต้องยิ้ม เพราะว่ามันต้องกินหมด ไผ ขอโทษ ต้องยิ้ม หมดหวา แบ่งกัน แบ่งครึ่งแล้ว เอาตัว ตัว ได้เด้อ ตัว เอาขึ้นมา ขึ้นมา ขึ้นรถ บอลเอาน้องขึ้นรถก่อนไว้ลูกไว้ เอามา เอามันมานั่งหน้า มึงสิมาบ่ล่ะ มานั่งหน้ามึงมา โอ้ ระวัง เออ ไป บัดนี้เข้าห้องเจ้าก็ได้ ตอนเพลน่ะอย่าไปเล่นเด้อ ได้ยินบ่ แม่สิมาฮับเอาไปกินข้าว ได้ยินบ่ เอานี่มาฮับ มันก็มาบ่เห็น ตั้งใจเฮียน อันใหญ่กับมันบ่แดงกะ เออ เราเลือกให้เลยพี่น้องเอ้ย มันบ่แดงเราก็เปลี่ยนให้ เปลี่ยนให้ มาขายแบบนี้คู่มื้อ สุกสะเลาะมา แม่เฒ่าเลือกให้ คันมันบ่แดงแม่เฒ่าเปลี่ยน เอา คลิปนี้อ้นก็สิได้ลาไปก่อนเด้อพี่น้องเด้อ ข้อยก็สิไปเฮ็ดน้ำตูดไก่ ปีกไก่ เพราะยังแช่ไว้อยู่ มันเป็นน้ำก้อนพี่น้อง เป็นน้ำแข็งเนาะ เป็นมานำเขาพุ้นละ สิไปแช่ไปหยัง สิไปหมักไปหยัง แล้วก็แล้วเรียบร้อย แล้วก็สิออกไปซื้อแป้ง ซื้อน้ำมัน พี่น้อง มาไว้ทอดเด้อพี่น้อง ลาแล้วพี่น้องเอ้ย คลิปนี้ก็ได้ สบายดีพี่น้อง